మా స్వీటీ పాప హ్యాపీ న్యూ ఇయర్ ముగ్గేస్తుందంట. రంగులు పండడానికి వెళ్తున్నాను. ఈ దొంగలయ్యో భలే ఉన్నాయి. సైడ్ వేసేయాలి భోగి పండక్కి. నన్ను ఆల్రెడీ ముగ్గులోకి దింపేశావు కదా స్వీటీ, ముగ్గెందుకు అన్నా అనట్లేదు. అక్క, ₹2 పసుపు రంగు, ₹2 పచ్చ రంగు, ₹2 ఎరుపు రంగు, ₹2 నీలం రంగు, ₹2 గులాబీ రంగు ఒకటేక. ఈ ₹10 తీసుకొని నువ్వైనా చెప్పు బ్రో, కనీసం ఒక డార్క్ బ్లూ కలర్ అయినా అమ్మను. ఆ స్లిప్ లో చూడు బ్రో. డార్క్ నీలం రంగు కావాలి ₹10. బాక్స్ లో పెట్టేయండి. డబ్బులా తీసుకోండి బ్రో. అక్క పొగిడిందా తిట్టిందా? అన్న చాలా ఇంటెలిజెంట్. ఓకే బాయ్ బాయ్. బాయ్ అందరికి, థ్యాంక్ యూ. ఇప్పుడు స్వీట్ వేసిన ముగ్గు చూపించి లాస్ట్లో గివ్ అవే గురించి కూడా చెప్తాను చూడండి. అందరికీ హ్యాపీ న్యూ ఇయర్. ఈ 2025లో చాలా సపోర్ట్ చేశారు. 2026 కలిసి అదరు కూడా వేద్దాం. గివ్ అవే విషయానికి వస్తే యూట్యూబ్, ఇన్స్టా ఫాలో, సబ్స్క్రైబ్ చేసుకొని ఈ వీడియోకి కమెంట్స్ చేయండి. కమెంట్స్లో ఒకరిని సెలెక్ట్ చేసి గివ్ అవే అయితే వాళ్ళకి ఇచ్చేస్తాను.